హలో అండి, గుడ్ మార్నింగ్ అందరికీ. చూడండి, నా పూజ అయితే కంప్లీట్ అయితే అయ్యింది. నేనైతే ఇలా శివలింగం అయితే పెట్టుకున్నానండి. చూడండి, అలానే నారికెళ్ళ దీపం అయితే పెట్టుకున్నానండి. మొదటి వారం కదా, సోమవారం. నేనైతే ఇలా అయితే చేసుకున్నానండి పూజ. నా పూజ విధానం ఎలా అనిపించిందో కామెంట్ సెక్షన్లో కామెంట్ చేయండి. నచ్చితే లైక్ చేయండి ఫ్రెండ్స్. చూడండి, నా పూజ అయితే కంప్లీట్ అయితే అయ్యింది. మీ పూజ కంప్లీట్ అయిందో లేదో కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఎలా అనిపించిందో కూడా కామెంట్ చేయండి ఫ్రెండ్స్. చూడండి, నా పూజ అయితే కంప్లీట్ అయితే అయ్యింది. ఎలా అనిపించింది చెప్పండి ఫ్రెండ్స్. ఓకేనా? చూడండి, లింగం అయితే ఇలా అయితే తయారు చేసుకున్నాను. ఓకేనా ఫ్రెండ్స్, బాయ్.